안녕하세요. 영상 꼼수 놀이터의 변재원입니다. 무료 영상 편집 프로그램 다빈치 리졸브. 오늘의 이야기는 재미난 사운드 효과를 한번 만들어 보려고 하는데요. 물속에 들어가서 소리를 듣는 듯한 물속 소리 효과, 영어로 하면 언더워터 사운드 이펙트를 만들어 볼까 합니다. 좋은 질문을 주신 유바나 TV님께 감사드리고요. 물속으로 다이빙할 수 있는 조만간 다가올 따뜻한 뜨거운 여름을 기대하면서 오늘의 효과 한번 같이 만들어 보실까요? 잠깐 지금 살짝 구독과 알림 설정을 눌러주시면 다음 강의도 얼른 받아보실 수 있습니다. 오늘은 이퀄라이저 기능을 사용합니다. 이퀄라이저는 소리의 주파수 대역대를 조절해서 우리가 원하는 효과를 만들어주는 기능인데요. 사람들은 생각 이상으로 영상보다 소리를 통해서 얻는 감각이 크기 때문에 이 이퀄라이저를 마스터하고 계신 분들도 꽤 많을 거예요. 하지만 저희는 오늘 기초적인 내용을 다루는 만큼 소리를 먼저 먹먹하게만 만들어 보겠습니다. 잘 따라해 주세요. 오디오 트랙에 소리를 클릭한 다음 오른쪽 관리자 메뉴에서 이퀄라이저를 활성화시켜 주세요. 밴드 3의 모양을 이렇게 밴드 2와 대칭되게 만들어 주시고요. 그 다음 2와 3 값을 내려서 이렇게 고주파와 저주파 값을 내려버립니다. 이제 한번 소리를 들어볼까요? 확실히 먹먹한 소리가 강해졌습니다. 하지만 이대로는 부족하죠. 물속 사운드를 더 풍성하게 해줄 수 있는 효과들을 추가해 볼게요. 무료 효과음을 이용할 수 있는 픽사베이에서 언더워터 앰비언스 그리고 언더워터 버블 소리를 다운받습니다. 다른 오디오 트랙에 추가한 다음 볼륨을 조절해서 들어볼까요? 어떠신가요? 이제 제법 그럴듯해졌죠? 오늘은 이렇게 울렁이는 물속 사운드 효과, 이퀄라이저를 이용해서 재미난 효과를 넣어보는 방법을 알아봤습니다. 다음엔 또 어떤 효과를 만들어 볼까요? 만들어 보고 싶은 효과, 해보고 싶은 효과를 댓글에 남겨주세요. 한번 최대한 만들어 보도록 하겠습니다. 많은 구독과 좋아요, 댓글 부탁드립니다. 오늘도 좋은 하루 보내시고요. 함께 해주셔서 감사합니다.